안녕하세요. 오늘은 천잠시 아미노산이 폐 건강에 어떤 영향을 미칠 수 있는지 간략히 설명드리겠습니다. 최근 연구에 따르면 천잠시 아미노산이 폐 염증을 줄이고 손상된 폐 세포를 회복하는 데 도움이 될 수 있다고 합니다. 발효된 실크 아미노산이 산화적 스트레스를 줄이고 폐 건강에 긍정적인 영향을 줄 수 있다는 연구 결과가 있습니다. 소스 저널 오브 어미노 에서즘 2022. 이러한 성분들이 폐 기능 개선에 기여할 수 있지만 개인적인 결과는 다를 수 있음을 염두에 두셔야 합니다. 천잠시 아미노산을 통해 폐 건강을 보다 잘 관리할 수 있는 방법에 대해 더 알아보세요.